atum ajakonglo, lapen isi pensi nelitum keche mena dai thangnat pusi, alangli ahin pen lam thak, lapen si chakdaklo, lasi kangtung pen lason he, nelitum, la pini chetong lam aphan chorolo, lapen nelitum along along in thani lo. Nelitum along BJP ke, nangjoin po, alangtum aphan, alangtum aphan koson pen, nek, palo pen, dong alangtum APHLC along nangjoinlo. Lasi nangtum ta puni, neli pho neli pha. Alangli, Rajen Teron pen alangli nelitum aphan kesung pen alangli thanji. BJP lo ke pen. Lasi nangtum neli pho, jen pen, nangtum পৰা। কিন্তু দিছে ইয়াত নন ট্ৰাইবেলসকলক। সেইকাৰণে আমি কেতিয়াও উঠিব নোৱাৰো, নোৱাৰা হৈছে। আমাৰ ল'ৰা ছোৱালীবিলাকক আমি পঢ়াব নোৱাৰো। J I Kathar pahai nama, Kathar pahai nama. APHLC pahai nama. Kangti bakam helo nangke. Lasi election জিকিলে নন ট্ৰাইবেলসকলৰ নাম, যিবিলাকে non tribal illegal ইয়াত সোমাইছে, তেওঁলোকৰ নামটো ভোটাৰ লিষ্টৰ পৰা কাটা হ'ব। আৰু তেওঁলোকৰ পাট্টা, মাটিৰ পাট্টা কাটা হ'ব। আৰু সেইবিলাক চব ট্ৰাইবেলসকলকে দিয়া হ'ব। আৰু চাকৰি যিবিলাক পাইছে, তেওঁলোকৰ চাকৰিও কাটি দিম। মনত ৰাখিব, আমি কাটা কামহে এতিয়া। সেইকাৰণে KC, এতিয়া KC number 5তে থাকিব, সেই EVMৰ 5 নম্বৰতে থাকিব এইটো, নম্বৰ 5। Number 4 alongsi doji hala neli men ke, KC doji, haladak le kado kami sobe tate maribo. আৰু আমাক APHLC জিকিব, আৰু আমাৰ ট্ৰাইবেল আৰু খিলঞ্জীয়া অসমীয়া আৰু এই আদিবাসী চব এক হৈ পেলাই আমি যুঁজিম আকৌ অট'নমাছ ষ্টেট পাবলৈ। আৰু এই ছিক্স শ্বিডিউল পাৱাৰটো, শক্তিটো আকৌ গোটেইখিনি ঘূৰাই আনিবলৈ আমি কাম কৰিম দেই। এইটোকে কৈ মোৰ কথাখিনি সামৰি মাৰিলো। আমি কাটিম নে? কেচিৰে কাটিম নে? কেচিৰে কাটিম নে? অজনজাতি মানুহবিলাকৰ নাম কাটিম নে? অজনজাতি মানুহবিলাকৰ ভোটাৰ লিষ্টৰ পৰা কাটিম নে? পট্টাৰ পৰা কাটিম নে? এই কেচিটো আমি ব্যৱহাৰ কৰিম। ধন্যবাদ। Terutama, ilitum asar, ilitum aphan, ladak pun pachini, ilitum non ipun. 34 জন, 34। মাত্ৰ 34 জন আছে বড়োসকলৰ, তাৰ বড়োলেণ্ডত 100 জনৰ ভিতৰত। সেইকাৰণে কি হ'ল, আপোনালোকৰ কাউন্সিলত EM চাৰিজন নে পাঁচজনটো অজনজাতি, হয় নে নহয়? আৰু সেইটো এতিয়াতো কি হৈ গ'ল? এতিয়াতো তাত অট'নমাছ বুলিও নাই এতিয়া। অট'নমাছ মানে, অট' মানে নিজৰ, আৰু অট'নমাছ মানে নিজে কাম কৰিব পৰা এটা শক্তি কাউন্সিলত দিছে। নিজে মানে বড়োসকলৰ নিজে কাম কৰিব পাৰে। সেইটো। আৰু ইয়াত আমাৰ ট্ৰাইবেলসকলে নিজে কাম কৰিব পাৰে আমাৰ এই কাৰ্বি আংলঙত। কিন্তু সেই নিজে কাম কৰিব পৰাটো এতিয়া নহ'ল। এতিয়া পৱন কুমাৰ ৰায়হে কৰিবলৈ দিছে আৰু অজিত দেহে কৰিবলৈ দিছে তেওঁলোকক। এনেকুৱা হৈ গ'ল। সেইটো কৰি কৰি আমাৰ অৱস্থা, আমাৰ ইকনমিকৰ অৱস্থা কি হ'ল? আমাৰ টকা নাই আমাৰ হাতত এতিয়া। যিমান কণ্ট্ৰেক্ট আছে, লোকৰ ডাঙৰ মানুহবিলাকক দিলে, অজনজাতিসকলকে দিলে। যিমান মাষ্টৰ কাম আছে, অজনজাতিসকলকে দিলে। আৰু যিমান চাকৰি আছে, যিমান জব কাৰ্ড আছে, যিমান অৰুণোদয় আছে, যিমান ৰেচন কাৰ্ড আছে, চব অজনজাতিসকলকে বেছিকে দি দিলে। সেইটোৱে কথা। সেইকাৰণে এতিয়া কি হৈছে, এই 2021 চনত মাষ্টৰ এপইণ্ট কৰিছে আমাৰ কাউন্সিলে, 1345 জন এপইণ্ট কৰিছে। তাৰ মাজত ট্ৰাইবেল মানুহ মাত্ৰ 62, কাৰ্বি 59, কুকি দুইজন, ৰেংমা একজন, মাত্ৰ 62, 62 জন। মাত্ৰ। আৰু 1263 জন, 63 জনটো অজনজাতি। এতিয়া কি হৈ গ'ল? দৰমহা এজনক 40,000 দিছে। 40,000 দিলে কি হৈ গ'ল? আমাৰ অজনজাতিসকলে দৰমহা পাইছে এক মাহতে 5 কোটি 5 লাখ 20 হাজাৰ পায় অজনজাতিসকলে। আৰু ট্ৰাইবেলসকলে কিমান পায়? সেই 62 জন, 62 জন, তেওঁলোকে কিমান পায়? মাত্ৰ, কি কয় এইটো, 20, 23, 24 লাখ আৰু 24 লাখ 80 হাজাৰ পায় মাত্ৰ। কি কয়, 1 কোটিও নহয়, আধা কোটিও নহয়। কিন্তু তেওঁলোকে 5 কোটি 5 লাখ 20 হাজাৰ মাহেকত পায় non Atumi la symbol noksa allocation lo, komat a-party si, komat kopi anoksa si longji ma, laso alam kachingvai ahut. Abinong ke torch ke free symbol lake. Nelitum en tame lapen nomination ke file paphrang cheng abang si long nangji. Ai nomination ke file cheng ke neli lo. Neli si long nangji. Amat kopilo ma chomatha, halatum aphan BJP atum vanlo. Vanlo hala John Bernard Sangma pu aphan van amat. Alangli ke thangta ta Karbi Anglong alam chinine, itum kesung kopilo ma thangta chinine. Alangliphan van amat hala torch arjan pen nangpapithurdundet. Anke alanglitum ke registered party pusi pu, lapen registered unrecognized pusi pu. Lapen halatum ke MP ta non ke jok ta avelo. Halatum ke long nangji ave. Amat kopilo ma. BJP atum, atumi DC pen netum meeting kedo-un ahut DC aphan ta hangpondet. Meeting arlo pen hangpondet ha. Chamber arlo, office arlo papilut chok. Amat haladak kopi pilo neke pu, kather kadokave lo rokom lo. Amat BJP, DC ta kroikre lo. Netum aphan nangpihai-hedet. Lapen hala John Bernard Sangma aphan ta ingtan batta kethom phli kehangpon. Kecheng ko ke alangli kroilo. Ne en-elo nangtum torch nangtum le anon pulo, alangli ke ball si enpo pulo. Amat alangli aphan, alangliphan ta un-an therlo. Amat alangli ta aphi ke ako kroithuthedetlo. Lapu jo. Amat ilitum aphan KC ke lake netum second si pijutdet lang. La amatsi KC nangpironglo. Amatsi netum mathalo lake blessing in disguise lo. Mane lake akeme alam lo. Athema ilitum election kechedan kehai ke la keche atum amen kangthanji aphan ke mati di. Ai KC helo kangthan-i meji ke ante. Lasi arnam ta itum aphan nangpilo pusi mathalo lapen la Election Commission pensi ilitum aphan la KC ta nangpilo ke. La apot non ke labangso KC pen ilitum keche atum amen voter list along pen ingthan nangpo lapen ke longle apatta pen anta ingthan nangpo lapen sakori pen ta ingthan nangpo, la ingtip lap nangpo lapen la ya. Lapen hala BJP atum amir ta hedi ingtip petpet nangpo lapu lo ya. Ha? Acha, nang kehai ke netum kachini ateng ke kadokave lakh throksi do apot ilitum lakh pho ke longvekpo. Ilitum BJP atum nai pujo nangliphan la MP jutdetlo pute Gursenem aputhak jer nangbeng chokji pu, laso aputhak nangli ahin pen pisi lam klar. Gursenem le kebengji pulote la kebeng paphrang chengji ke hala angjirpi che-enkok atum lo. Halatum halo ke. Lapen hala a-ik asopi aphan ta rape det he, komatlo lake rape. Ha, rape det man jail thapthot bodi hala aphan. Hala komatne Tisso pu he. Oh, Wilson Tisso bodi. Alangli ke jail ta kedo nanglo lason apotlo. La nephan ke nangpedoji pulo jail. Alangli ke dothu-etlo. Ako papedothu-etlo pulo ke. Lake neke Gursenem kalidet ke. Ne piso ke Bongali pina ke ante. Pulo le. Chupen ta pulo ke, che-o-non pulo ke. Netum along nangdunnon lake nangtum nangche-o-epin ta choklo. BJP pen che-o-non pusi neke pule chupen ta. Tuliram Ronghang aphan ke. Lalo, lamang ke. চলো চাম, চলো। বিজেপি আছিলে নহয় জানো? বিজেপি পাৰ্টিৰ পৰা আমি এতিয়া ইয়াত কিবা ভাল সুবিধা পাম বুলিয়ে ভাল হেৰি, খবৰটো ভাল শুনিলো যেতিয়া, সেইটো কাৰণে আহিলো আৰু ইয়াত। কোনটো PS পৰা আহিছে? কোনটো? Karbi pen akaprek Hills Tribe atum ke Boro community atum nangchetongdunlo, alanglitum pen ke pini bang 24 lapuson BJP pen APHLC along nangchepa-okdunlo. Pima pulote alanglitum setame BJP along aning kachethe avedet pusi pini APHLC akehai Sar J I Kathar sar along alanglitum an setame nangchepa-okdunlo. Tate ni la তো মই সেইটোৱে ক'ব বিচাৰিছোঁ যে আমাৰ কাৰ্বি আংলং ইষ্ট ৱেষ্ট ডিমা হাছাও আমি all Mongolian tribe, মানে কাৰ্বি, নাগা, কুকি, ৰেংমা, বড়ো, আদিবাসী, খিলঞ্জীয়া ট্ৰাইব আৰু যিমান মানে হিলছ ট্ৰাইব আমি এক মতে থাকিম। আমি হেৰি, এইবাৰ অহাটো জে I Kathar ছাৰ কাৰণে আমি MP আমি জিকাব দিম। আৰু জিকিলে আমাৰ জে I Kathar ছাৰে পাৰ্লিয়ামেণ্টত আমাৰ দুখ কষ্টৰ কিটো আমি নাই পোৱা আৰু অট'নমাছ ষ্টেট এইটো 5 বছৰ নোহোৱাৰ আগতে অট'নমাছ ষ্টেটটো পাই যাব। কাৰণ আমি বহুত দুখীয়া হৈ গ'ল, ৰাস্তা নাই আৰু কাৰেণ্ট নাই আৰু এইবোৰ ৰেচন কাৰ্ড, এইবোৰ যিমানেই হওক, BJP চৰকাৰৰ টকা নহয় এইটো, এইটো চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ টকা হয়। গতিকে BJP হওক, কংগ্ৰেছ হওক, APHLC হওক, চবৰ কাৰণে, প্ৰত্যেক ঘৰৰ কাৰণে ৰেচন কাৰ্ডো দিব লাগিব। আপোনালোকে পোৱা নাই না, সেইটো কাৰণে আমি all Karbi Anglong East West Dima Hasao আমি এক থাকিম। আমি জে I Kathar ছাৰ কাৰণে আমি এইবাৰ ভোট দিম। আৰু এইবাৰ ভোটটো আমি চিম্বলটো KC, KC দি পেৰাগ্ৰাফ 2, ছাব পেৰাগ্ৰাফ 7 আমি এইটো নন ট্ৰাইবেল কাৰণে এইটো নামটো KC দি কাটি দিম নে? J I Kathar sir MP জিকাম নে? জে I Kathar ছাৰ কাৰণে আমি ভোট দিম নে? No autonomous state. Karbi Anglong East West Dima Hasao arat do-an ta amek pranglo. Lasi pini haladak BJP atum meeting kedo along anta ilitum alongsi Boro atum anta vang-etlo. Lasi ilitum ning kethe, Arnam aphan kekroi lapen ning kachethe itum dothip nang, akehai J I Kathar sir aphan pehai nang ma? J I Kathar sir aphan pehai nang ma? Kardom. এইবিলাক মানে গণেশপুৰত হৈ কিনে মই এটা ক'ব বিচাৰিছোঁ, আমাৰ যি কাৰ্বি আংলঙত আমাৰ ট্ৰাইবেল মানুহ চব মিলি জুলি থাকিব লাগে কৈ কিনে ছাৰে কৈছে, মই ভাল পাইছে ছাৰ কোৱাটো। আমাৰ আনট্ৰাইবেল নহয়, আমাৰতো ট্ৰাইবেল মানুহটো ট্ৰাইবেল থাকিব লাগে। হয়। এইটোৱে আমাৰো ইমান ক'ব নোৱাৰা, নাজানো ময়ো, পঢ়া ইমান নাই। মানে এইটো কৈছোঁ আৰু আমাৰবিলাক এইটো ছাৰ লগতে চব যি ইলেকশ্যন এতিয়া আহি আছে, ইলেকশ্যনৰ ভোটটো আমাক KC দিব দিছে, KCতে দিব। আমাৰতো কাৰ্বি আংলঙৰ জন্ম হৈছে। ইয়াতে আমাৰ মানে অন্ত মানে এইটো ছাৰ যি কৈছে, ইয়াতে আমাৰ মানে দিব কৈ কিনে আমাৰ 26 জন গণেশপুৰ পৰা আহিছোঁ। এইটোৱে মোৰ ক'ব কথাটো। এই ছাৰে পিছত যি চাকৰি তাকৰি কৈছে, এইটো মানে ছাৰে কৰিব, আমাৰ পৰাও ইমান নহয়, নাজানো। দে, হ'ব, হ'ব। এতিয়া বিধানসভা আমাৰ মানে চব অহা নাই, মানে আহিব আৰু। অ, আহিব আৰু। আৰু আছে আহিবলৈ। আছে আৰু, মানে কাম তাম যি। এতিয়া এইটো কাৰণে মানে চব আহিব পৰা নাই। আৰু ছাৰ লগতে থাকিব কৈ কিনে আমাৰবিলাক ইলেকশ্যনটো ভোটটো দিব কৈ কিনে। এইটো মানে আমাৰবিলাক ধন্যবাদ দি আছোঁ আৰু আমাৰ দিব এইটোৱে। কাৰ্বি আংলং ৰাইজে বাইদেউ, কওকচোন। আগতেতো হেৰি কংগ্ৰেছৰ দিনত মোৰ ৰেচন কাৰ্ডটো আছিলে। আছিলে। তাৰপিছত এতিয়া ৰেচন কাৰ্ডো নাইকিয়া হৈ গ'ল। এতিয়া মোৰ ঘৰত এতিয়া ল'ৰা এটা, ছোৱালী এজনী আছিলে। আৰু মোৰ মালিকো পেৰালাইছিছৰ নিচিনা বেমাৰ হৈ গ'ল। আগতে কোম্পানীত কাম কৰিছিলে আৰু। এতিয়া কাম কৰিব নোৱাৰে। এতিয়া আমি এতিয়া ল'ৰা পায়, ছোৱালী পায় 10 কেজি চাউল, 10 কেজি চাউলতো খাব। লেমছ ক'ত পৰে আপোনাৰ? ইয়াতে জাইপং। জাইপং। অ, BJP চৰকাৰে আপোনাৰ কাৰণে একো দিয়া নাই? দিয়া নাই মানে হেৰি অৰুণোদয় পইচা পাওঁ। সেইটোৱে আৰু। তাৰপিছত? আৰু এতিয়া ৰেচন কাৰ্ডটো নায়েই আৰু ক'বলৈ গ'লে। নহ'লেতো এতিয়া মাটি বাৰীও নাই, সেয়া ল'ৰা পঢ়াইছিলোঁ, পঢ়াই পেলাই এতিয়া চাকৰি বাকৰিও নাপালে, হেণ্ডিকেপ ল'ৰাটো। হৈছে আৰু ন? এতিয়া মানে ল'ৰাটো গ্ৰেজুৱেট পঢ়াটো গ্ৰেজুৱেট হৈ গ'ল। BA পূৰা কৰিব নাপালে, পইচা টকাৰ কাৰণে। মাটি 2 বিঘা আছিলে, এইটো বন্ধকত গ'ল। সেইটো কাৰণে মানে মোৰ মানে এতিয়া একোফালে ৰাস্তাই নাই আৰু। সহায় নোপোৱাৰ কাৰণেহে এতিয়া সহায় পাম নেকি বুলি ভাবি কিনে আহিছে আৰু ন? ভাবিছোঁ, অ।